น้ำมันขาดแคลน คุยกับแฟนก็ต้องดับไฟ ถึงตอนดับไฟ มีอะไรเราก็จะไฟ แล้วก็เข้าไปอีกนิด ชิดเข้าไปอีกหน่อย อารมณ์ดี มีความสุข น้ำมันแพง บ่จำเป็น เฮาก็สิบ่ไปหาเลาะ ก็หาวิธีเข้าสวนอย่างเดียว มื้อนี้สิพามาเบิ่งพ่อใหญ่สระปลา เพราะว่าน้ำเริ่มแห้ง ตรงนี้ก็เอิ้นว่าบุ่ง ยามฝนก็คือน้ำสิท่วมตรงนี้เลย แต่หน้านี้ก็คือหน้าแล้ง น้ำก็เริ่มข้อน น้ำข้อน ปลาก็ข้อน ปลาก็หลายหลาย เพราะว่าเป็นปลาธรรมชาติขึ้นมาจากน้ำก่ำ แต่ว่ามื้อนี้รู้สึกว่ามีแต่ปลากระเดิด ปลากระเดิดหรือว่าปลากระดีอาจสิเอิ้นบ่คือกัน หรือคือกัน พ่อใหญ่ก็เป็นคนสระ ข้อยก็เป็นคนเก็บ เจ้าชาบูกับเจ้าดอลลาร์ก็มาเป็นกำลังใจ ธรรมชาติอยู่สวนข้อยก็อุดมสมบูรณ์ ยามปลาก็ได้กินปลา ยามหน่อไม้ได้กินหน่อไม้ ยามเห็ดได้กินเห็ด ยามแมงไม้แมงตอกก็ได้กินแมงไม้แมงตอก ได้กินอาหารการกินตามฤดูกาล พ่อใหญ่ก็เป็นคนลงมือสระ ส่วนข้อยก็เป็นคนเก็บ อันนี้ก็คือเอาพวมเที่ยง รู้สึกว่าฮ้อนฮ้อนเป็นพิเศษ ข้อยสิบ่เป็นลมบ่น้อ มาฮ้อนมาเอาแท้น้อ ทีแรกพ่อใหญ่ลาวก็ถังสีมาสองถังน้อยๆ ลาวว่าปลาสิบ่หลายปานนี้ ลาวก็เลยบอกข้อยว่า ยาย ยาย ไปเอาถังใส่น้ำมาใส่ เพราะว่าปลามันหลาย มันบ่พอ ลาวว่า ทีนี้ข้อยมาเส้นตื้นแท้น้อ น้ำแห้ง ปลาก็เบิ่งเอาพี่น้อง ทีนี้ข้อยก็แล่นตะหน่อยตะหน่อยไปเอาถังน้ำมา พ่อใหญ่ เอาถังมาให้แล้ว พ่อใหญ่เก็บเลย เบิ่งเอาพี่น้อง ปลามาโพดโพเท โพดว่าปลา บัดทีนี้ก็พากันเก็บใส่ถังมา พ่อใหญ่ก็ซุกล้อเท่าไหร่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  ตอนนี้ก็คือรวดรัดตัดตอนสิเอาปลามาคั่ว อันนี้ก็คือทั้งขี้ตมทั้งปลา เบิ่งเอาพี่น้อง เกือบเต็มถังไง ทีนี้ก็มาหม่องที่สิเตรียมล้าง อ่ะยาย ยายเป็นคนเอาฮดน้ำใส่เด้อ พ่อใหญ่สิเป็นคน โอ้ย ผิดเสียง ผิดเสียง เสียงพ่อใหญ่ต้องเสียงใหญ่ เอายาย ยายเป็นคนฮดน้ำ พ่อใหญ่สิเป็นคนล้างเอง เดี๋ยวยายก็เป็นคนคั่ว ข้อยก็เลยว่าว่า ได้การพ่อใหญ่ ปลาก็หลายหลายเนาะพ่อใหญ่ เดี๋ยวสิเฮ็ดปลาแดกไว้กิน แต่ว่าซอกเกล็ดก่อนนี่พ่อใหญ่ เพราะว่าปลาเกล็ดมันแข็ง เทออกแล้วก็มาล้าง ข้อยสิพากย์จบอยู่บ่น้อ บัดทีนี้ บัดนี้ก็เลยมาล้างพี่น้อง รู้สึกว่าปลาน่ะเป็นตัวงามงาม อวดสวยอวดสวยอยู่พี่น้อง หั้นนี่ มีแต่ปลากระเดิด ทีนี้ข้อยก็สิมานั่งซอกเกล็ด แล้วก็ใส่อันถ้วยบัดนี้ แต่ว่าข้อยรู้สึกว่าข้อยเมื่อยเมื่อย ข้อยเฮ็ดปลาบ่แล้ว ตอนแลงข้อยก็เอาเมือเฮ็ดอยู่เฮือนต่อ พ่อใหญ่ว่า ยาย เอาเมือเฮ็ดอยู่เฮือนพุ้นละ อยู่เฮ็ดอยู่นี่มันบ่แล้วดอก เพราะว่ามันหลาย เดี๋ยวพ่อใหญ่สิไปเอางัวเข้าคอก ข้อยก็เลยว่า โอเคพ่อใหญ่ เดี๋ยวข้อยสิเอาเมือเฮ็ดเฮือนพุ้นละ มื้อนี้ก็ถือว่าหมานเด้อพี่น้อง